হ্যালো দিন শেষ সুন্দর এই ভিডিওটা আপনি চাইলে খুব সহজে করতে পারবেন কি ভিডিওটা করবেন কি কি রং পেছে লাগবে এই ভিডিওটা শেয়ার করবো অবশ্যই ভিডিওটা পুরোপুরি দেখতে ভুলবেন না ধন্যবাদ সবাইকে Hvað er það að liggja þessi lífa á mann dæli? Hvað er það að mörg að sjá nátt?